Hello friends, welcome to Fabric Painting Do It Yourself channel. I welcome you all for this channel, and through this channel I wanted to tell you how easily you can paint by your own. So I am giving you very good and very creative designs of my own, and you can see that designs, and I will tell you how you can paint on it very easily. How easily you can know, please follow my channel and please subscribe to my channel and please share it to your friends. Aap aaj maine aisa hi border design mein bol rahi hu. आप बहुत इजी है, ये देख के आप मत सोचे ये बहुत मुश्किल होगा, ये बहुत इजी है. देखिए जस्ट ऐसा ही दो लाइन कीजिए, इसका बीच में ऐसा ही दो डिजाइन कीजिए, ओवरलैप करना है, जस्ट ओवरलैप करना है. ये आप जैसा देख रहे उतना मुश्किल नहीं है फ्रेंड्स, चाला ईजी गा उंडे. नेनु ओक मीकु ओक डिजाइन चेप्तानु, ओवरलैपे चेयाली. चूडंडी इप्पुडु इदि ई रेंडु पेटल्स मीद नुंडि इंको पेटल वेस्तुन्नानु, अंटे ई पेटल मीद ई पेटल एक्किंदि, దీని మీద ఇది ఎక్కింది అన్నమాట. సరే దీని మీద నుండి ఇక్కడికి ఒక పెట్టలు, మళ్ళీ దీని మీద నుండి ఒకటి. ఎంత ఈజీగా వచ్చేస్తుంది చూడండి. మధ్యలో ఇంకొకటి వేసేద్దాం. వేస్తారా? మరి ఇది ఇక్కడ ముగించాలి కాబట్టి మళ్ళీ మనం దీన్ని మళ్ళీ ఒకటి ఇలా చేసుకుంటే, ఇలా మీకు ఎలాగంటే మీకు ఎలా ఇష్టమైతే అలాగా మీరు పొడిగించుకోవచ్చు అన్నమాట. ఎక్క ఊపర్ ఎక్ ఓవర్ ల్యాప్ కర్నెస్ అబ్ జితనా బడా ఫూల్ బి ఆప్ కర్ సక్తా హై, జస్ట్ ఓవర్ ల్యాపింగ్ దేఖియే ఏసా, ఫిర్ ఇస్క ఊపర్ ఏసా, ఫిర్ ఇస్క ఊపర్ ఏసా, ఫిర్ ఇస్క ఊపర్ ఏసా, ఏసా ఏక్ పెటల్ కే ఊపర్ ఏసా ఏక్ ఓవర్ ల్యాప్ కరేంగే, फिर इसका ओवरलैप करके एक आएंगे, ऐसा ही आएंगे. अब जितना अच्छा डिज़ाइन भी कर सकता है. और मैं इसमें ऐसा ही शेड करने के लिए फैन डिज़ाइन दिया हूँ. आपको आसान होगा, ईजी అయిపోతుంది. ఒకటి ఇక్కడ ఎల్లో గ్రీన్ ఎల్లో గ్రీన్ ఎల్లో గ్రీన్, ఆర్ బ్లూ ఎల్లో బ్లూ ఎల్లో బ్లూ ఎల్లో, లైక్ దట్ యూ కెన్ choose your own colors, huh? Just like this I have finished my design. And sari border ke liye acha rahega, itna bada border aa jayenge, wo finish hua design aisa hi itna beautiful aapko aa jayenge, itna acha rahega aapka design. Ye sari mein sari ka upar dalne se कैसा लगेगा, साड़ी का ऊपर मैं करके मैं आपको दिखाऊंगी. देखिए मैं साड़ी का ऊपर मैंने किया हूँ. अभी इसका मैंने कैसा आपको पेंट करके दिखाऊंगी. पेंटिंग चाला ईजी अंडी, पेद्द कष्टमें कादु. चूडंडी ई पुव्वु नेनु एला पेंट चेस्तानो नेनु मीकु चूपिस्तानु. కావాల్సింది ఒక బ్రష్. నేను త్రీ కలర్స్ యూజ్ చేశాను, ఫోర్ కలర్స్ అండి, సారీ, ఆరెంజ్, లైట్ ఆరెంజ్, గ్రీన్, ఎల్లో అండి, అంతే. నేను ఎక్కువ కలర్స్ కూడా యూజ్ చేయలేదు, జాదా కలర్స్ మే యూజ్ నై కర్ రహీ హూ, జస్ట్ బహుత్ కమ్ కలర్స్ మే మే ఆప్కో యూజ్ కర్కే మే దికా రహీ హూ. థోడా సా పానీ ఔర్ ఏక్ కాటన్ పీస్, नहीं होने से एक कपड़ा रख दीजिए, नहीं होने से आप टिश्यू पेपर भी रख सकता है. और एक आउटलाइन करने के लिए एक ट्यूब, ठीक है. मैं अभी शुरू कर रही हूँ.
मैंने पहले लाइट कलर्स ले लूंगी, येलो कलर, येलो कलर। मैंने एक कलर छोड़ के एक कलर ले रही हूँ, इसलिए देखे ओनली फिलिंग। आई एम फिलिंग द डिजाइन, आई एम नॉट शेडिंग। शेड नहीं कर रही हूँ और कुछ डिजाइन नहीं दे रही हूँ, फिलिंग। देखे कितना आसान है फिलिंग करना, फ्रेंड्स चूस्तुन्नारु कदा एंत ईजीयो फिल चेयटम अन्नदि। अंते एक एक लाइन छोड़ के एक एक आप फिल कर सकता है। एंत ईजीगा अयिपोयिंदो चूसारु कदा, येल्लो ये तीसुकुन्नानु काबट्टी नेनु इदि कूडा येल्लो वेस्तुन्नानु। ఈ ఆకు తర్వాత ఈ మధ్యలో ఇది కూడా ఎల్లో వేస్తున్నాను. ఎంత తొందరగా వేస్తానో చూడండి, అంటే ఎంత ఈజీగా అయిపోతుందో చూడండి పెయింటింగ్ అన్నది. తర్వాత లైట్ కలర్ వేద్దాం. లైట్ కలర్ చూడండి, బ్రష్ ఇలా ముంచాను కదా, ఇది నేను ఏం చేశాను, కొంచెం పలచగా కొంచెం సన్నగా, అందుకని బ్రష్ నేను పొడుగ్గా సన్నగా స్టార్ట్ చేసి మధ్యలో ఇలా ఒత్తి మళ్ళీ సన్నగా వచ్చింది. చూసారా కనిపిస్తుందా బ్రష్ ఇలా సన్నగా. ముందు ఇలా మొదలు పెట్టండి, మధ్యలో కొచ్చడికి ఇలా కొంచెం ఒత్తండి. జస్ట్ లైక్ దిస్, జస్ట్ స్టార్టెడ్ విత్ సింగిల్ లైన్. In between you just press the brush like this and again you lift the brush. ఇంతేనండి, ముందు గేద్ దగ్గర చిన్నగా వేసుకుందాం, తర్వాత లావు చేద్దాం, బ్రష్ను ఒత్తుదాం కొంచెం, మళ్ళీ బ్రష్ ఎత్తేస్తే సన్నగా అయిపోతుంది అన్నమాట. చూసారండి ఎంత ఈజీగా వస్తుందో. అప్ సబ్ ఏక్ బార్ ట్రై కర్కే దేఖియే, జ్యాదా మెహంగా నై హే, ఏ ఆప్కో జ్యాదా మెహంగా నై రహేగా. ఔర్ ఏక్ బాత్ క్యా హే నా, ఫ్యాబ్రిక్ పెయింటింగ్ బహుత్ వాల్యూ హోతా హై, వాల్యుబుల్ హోతా హై. హాత్ సే జో భీ పెయింట్ కరేంగే ఉస్కా బహుత్ వాల్యూ రహతా హై. తో आप अपना ओन बिजनेस भी आप शुरू कर सकता है, क्योंकि हाथ से जो पेंट करेंगे वो कपड़ा वो साड़ी ये सब बहुत महंगा होता है. तो मैं ऑरेंज कलर यूज कर रही हूँ अभी, ये लाइट किया है. देखिए कितना अच्छा फीलिंग हो रहा है, देखिए कुछ कष्ट नहीं है. मैं आगे आगे वीडियोस में आपको दिखाऊंगी शेडिंग कैसा होता है, वो थोड़ा कष्ट होता है, बट फिलिंग इज वेरी इजी, वेरी इजी. ఒక అమ్మాయి పాపం అంటే హాబీ ఏమో పెయింటింగ్ అన్నమాట, ఆర్ట్ ఉంది ఆ అమ్మాయికి. ఏం చేయాలి ఏం చేయాలని ఆలోచించి డిగ్రీ అయిపోయిన తర్వాత ఆ అమ్మాయి ఏం చేసింది తెలుసా, చక్కగా ఈ ఫ్యాబ్రిక్ పెయింటింగ్ యూనిట్ ఒకటి పెట్టుకుందండి. నెలకి 100,000 రూపాయల పైన సంపాదిస్తుంది ఆ అమ్మాయి ఇప్పుడు. ఎందుకంటే ఒక్కొక్క చీరకి కొన్ని వర్లీ ఆర్ట్ అని, తర్వాత కలంకారీ ఆర్ట్ అని ఇవి కొన్ని ఉంటాయి అన్నమాట. వీటికి చాలా అంటే ఎక్కువ డబ్బులు ఇస్తారు, అందుకని చెప్పేసి వరిస్తా పటచిత్ర పెయింట్స్ ఒక్కొక్క చీరకండి 15,000 20,000 ఇస్తారండి. అది పెద్ద కష్టం అనిపించదు, చూసారు కదా. నేను మీకు అది కూడా చూపిస్తాను, మే ఆప్కో వర్లీ పెయింటింగ్ క్యా హోతాయి, పటచిత్ర క్యా హోతాయి, మే సబ్ ఏక్ కే బాద్ ఏక్, ఆప్ జిత్నా జల్దీ సీఖేంగే ఉత్నా జల్దీ మే ఆప్కో సిఖాఉంగే. దేఖియే ఆప్సే బాత్ కర్తే కర్తే మే ఫినిష్ కర్ దియా హై, ఠీక్ హై. ఔర్ ఏక్ గ్రీన్ గ్రీన్ కలర్ లే రహతా హూం, గ్రీన్ కలర్ దే దేంగే. इसलिए मैंने आपको रिक्वेस्ट कर रही हूँ, थोड़ा सा ध्यान दीजिए, बहुत कम पैसा खर्चा कीजिए. दो ब्रश और चार कलर लेके आइए फर्स्ट, और थोड़ा सा प्रैक्टिस कीजिए.
ఏమండి, ఏదైనా సరే ప్రాక్టీస్ మేక్స్ మ్యాన్ పర్ఫెక్ట్ అండి. ప్రాక్టీస్ చేయండి, ఏది రాదు మనకి. మీరు ఎంత కష్టపడితే దాని ఫలితం అంత బాగుంటుందండి. ఇంట్లో కూర్చునే హౌస్ వైఫ్స్ కూడా ఏదో టైం పాస్ అన్నమాట. ఈ పని చేయలేరండి మీరు? ఫీల్ చేయలేరా చెప్పండి? అంత వంటలు ఎంతమంది వచ్చినా చిటికలో చేస్తారండి. ఎంత చక్కటి పార్టీస్ ఆర్గనైజ్ చేస్తారండి. తర్వాత ఇల్లు నీట్గా సర్దుకుంటారండి. ఇన్ని చేసే వాళ్ళకి ఇదో లెక్క అండి. చెప్పండి. కాబట్టి చక్కగా నేర్చుకొని ఇవన్నీ ఎక్కడ కాపీ కొట్టిన డిజైన్స్ కదా. నేను మీకు రోజు నా ఓన్ డిజైన్ నేను ఒకటి వేసి మీకు చూపిస్తాను. మీరు చక్కగా వేయండి, ట్రై చేయండి. దీన్ని చక్కగా ఒక చిన్న కొమ్మ వేస్తానులేండి కింద. అంతేనండి, చూసారా మాటల్లో మాటల్లో ఎంత బాగా వేసాను. 5 మినిట్స్ కూడా పట్టలేదు. దీనికి ఏం చేద్దామంటే నేను హైలైట్ చేస్తాను కదా, మీకు చూడండి చక్కగా ఎలా హైలైట్ చేయాలో చూపిస్తాను. ఇది ఆరాలండి, నేను మీకు చూపిద్దామని నేను తొందరపడేస్తున్నాను. చూసారా, హైలైట్ చేస్తే ఎంత బాగా వస్తుందో చూడండి. ఆరాక ఇంకా చాలా బాగా వస్తుందండి. ఇది కూడా పెద్ద ఖరీదే ఉండదు. ఇది 18 రూపీస్ ఎంత ఉంటుంది. ఇలా హైలైట్ చేసుకుంటూ వెళ్తే మీరు మీరు కావాలంటే డిజైన్ ఇంకా పొడిగించుకోవచ్చు, ఇంకా 4 ఆకులు ఎక్స్ట్రా వేసుకోవచ్చు. మీ క్రియేటివిటీని బట్టి మీరు చేసుకోవచ్చు అండి. కానీ ఈ డిజైన్స్ మీరు నావి సొంతవి కాబట్టి మీకు ఏ విధమైన అబ్జెక్షన్ ఉండదు. ఏ మీరు అపనా డిజైన్స్తో ఆప్ ఖుద్ ఆప్ కాపీ కర్ సక్తా హే, ఆప్ లే సక్తా హే, ఔర్ కిసీ కో షేర్ భీ కర్ సక్తా హే, ఔర్ ఏ డిజైన్స్ ఆప్ రఖ సక్తా హే. తాకి ఫ్యూచర్ మే ఆప్కో కామ్ పే ఆ జాయేంగే, ఆప్ సేవ్ కర్కే రఖ దీజియే. ఏ హైలైటర్ భీ ఆప్ దూసరా షేడ్స్ భీ యూజ్ కర్ సక్తా, ఇస్మే సబ్ కలర్ మిలేంగే ఆప్కో. సో యూ కెన్ యూస్ డిఫరెంట్ కలర్స్ ఆఫ్ హైలైటింగ్ ఆల్సో. దిస్ ఇస్ 3D హైలైటర్. దేఖే కిత్నా అచ్చా ఆయా హై. తో డిజైన్ పూరా హోనే కే బాద్ ఆప్కా సాడీ కా ఊపర్ ఏసా రహేగా. మేనే ఆప్కో ఏక్ హీ హైలైట్ కర్కే దిఖాయా హూ. అగర్ ఆప్కో అచ్చా రహనే సే ఏసా రహనే దీజియే, నహీ హోనే సే మీరు ఇలా కూడా ఉంచుకోవచ్చు, ఏసా భీ రహ సక్తా హై. ఏ భీ బహుత్ సుందర హే ఔర్ ఏ భీ బహుత్ సుందర హే. ఆప్ ఫరక్ దేఖియే, జస్ట్ సీ ద డిఫరెన్స్. అండ్ ఇఫ్ యూ వాంట్ టు కీప్ ఇట్ లైక్ దిస్ యూ కెన్ కీప్ ఇట్ లైక్ దిస్, యూ కెన్ హైలైట్ దిస్ కార్నర్స్ అండ్ ఎండ్స్. అండ్ ఇఫ్ యూ డోంట్ వాంట్ యూ కెన్ కీప్ ఇట్ లైక్ దిస్, ఇట్ విల్ బి లుక్ వెరీ నైస్లీ. ఇలాగే చేసుకోండి, ఇలా చేసుకోండి. లేదు మేము హైలైట్ చేసుకుంటాము అని అంటే ఇలా హైలైట్ చేసుకోండి. మీరు ఈ ఛానల్ ఈ ఇది మీకు నచ్చినట్లయితే దయచేసి సబ్స్క్రైబ్ చేసుకోండి. తర్వాత నెక్స్ట్ డిజైన్ కోసం చూడండి. అంతవరకు సెలవండి. నమస్కారం. బాయ్.